우리가 흔히 밤에 듣는 코골이는 타인의 숙면을 방해하는 요소 중 하나입니다. 코골이 환자들 중 잠자고 일어나도 개운하지 않고 두통이 있습니다. 낮에 졸려서 일을 하거나 운전하는 데 방해가 됩니다. 이런 증상을 호소하는 경우 코골이와 동반된 수면무호흡증을 의심해야 합니다. 수면무호흡증이란 10초 이상 숨을 쉬지 않는 현상이 시간당 5회 이상 진단되는 경우로 반복되는 무호흡으로 인해 만성적으로 나타나는 산소 부족으로 인해 심장과 폐에 부담을 주어 고혈압이나 부정맥 등의 심혈관계 질환을 일으킬 수 있는 중요한 요소가 됩니다. 최근에는 수면무호흡증으로 대사성 질환, 발기부전, 녹내장 등이 유발된다는 연구도 있습니다. 그러므로 코골이는 대인관계뿐만 아니라 자신의 건강에 상당한 문제점을 초래합니다. 치료 방법으로는 우선 수면 방법과 생활 습관을 개선시키는 것입니다. 즉, 옆으로 누워서 자고 체중을 줄이고 규칙적인 운동을 하고 술이나 수면제, 진정제, 항히스타민제 같은 약물 또한 금하는 게 좋습니다. 그러나 이러한 보존적 치료로 효과가 없는 경우 좁아져 있는 기도를 넓히는 수술을 할 수가 있습니다. 수술은 전신 마취가 필요하고 수술 후 통증이 있고 식사를 잘 할 수 없으므로 입원 치료가 필요합니다. 그러나 출혈이나 혀의 감각 이상, 음성 변화 등의 합병증이 유발될 수 있고 수술 후에도 증상이 개선되지 않은 경우도 일부에서 있을 수 있으므로 전문가와 상의 후에 신중히 선택해야 합니다. 한편 비수술적인 치료 방법으로 구강내 장치와 상기도 양압 장치가 있습니다. 구강내 장치와 양압기는 수면 중에만 장치를 착용하는 것으로 코골이와 수면무호흡증 치료에 매우 효과적입니다. 그러나 사용 중 불편감을 느껴서 지속적으로 사용하는 데 어려움을 겪는 환자분들도 있습니다. 따라서 코골이 및 수면무호흡증이 있으신 환자분들은 반드시 전문의 진료를 통해서 정확한 진단 및 적절한 치료를 받으시기를 권해드립니다.